តែរឿងរ៉ាវដែលប្រគុនម្ចាស់សួរនោះមិនមែនរឿងពិតទេគឺរឿងយល់សពទេណាអ្នកអង្គម្ចាស់ប៉កែសួរសូមនិមន្តទទួលសាធុឆេកោកឡោសេអនុទ្ធេរោមនីលោកម្ចាស់អនុទ្ធែដ៏មានសេរីសួស្តីអោអនុទ្ធែអើយអនុទ្ធែចេះអីក៏ចេះម្លេះចំជាគ្មានតាក់គ្មានតល់សូមឲ្យបារមីដែលនៅខេត្តកំពង់ចាមនេះជួយថែរក្សាអនុទ្ធែនឹងកុំឲ្យស្ឹកឲ្យសោះហើយញាតិញោមពុទ្ធបរិស័ទទាំងអស់អញ្ចឹងដែរញោមណាជួយបន់ស្រន់នៅទាំងក្នុងប្រទេសទាំងនៅក្រៅប្រទេសអីហ្នឹងវត្ថុស័ក្តិសិទ្ធិឯណាបន់ឲ្យជួយអនុទ្ធែនឹងកុំឲ្យស្ឹកឲ្យសោះឲ្យនៅពួរអញ្ចឹងរហូតហើយបើសិនជាយ៉ាងម៉េចយ៉ាងម៉ាចចាំឲ្យញាតិញោមនឹងធ្វើរូបកមួនប្រគេនអនុទ្ធែបើសិនជាយ៉ាងម៉េចយ៉ាងម៉េចអញ្ចឹងណាអនុទ្ធែហើយតាក់តងទៅនឹងរឿងយល់សពនឹងទៀតអនុទ្ធែបានបកស្រាយប៉ុន្តែកាប់ចំណុចអញ្ចេះអនុទ្ធែចិត្តតែឮថាឆ្លងឆ្លងឆ្លងអញ្ចឹងឥឡូវខ្ញុំបកករណាចង់សួរអំពីពាក្យថាឆ្លងតើឆ្លងនឹងមានន័យយ៉ាងណាដែរទៅអនុទ្ធែសូមនិមន្តឆ្លើយនិមន្តទៅកំពង់ចាមទៅមុខវត្តសេរីទៅមុខវត្តដីដោះហើយចង់ទៅកោះប៉ែនណាបើមិនឆ្លងទៅមិនដល់ទេអញ្ចឹងចេញពីកន្លែងមួយទៅកន្លែងមួយបានគេហៅឆ្លងចេញពីត្រយលិចទៅត្រយកើតគេហៅឆ្លងឆ្លងមានទូកមានស្ពានអញ្ចឹងឆ្លងនឹងចេញពីកន្លែងមួយទៅកន្លែងមួយបើមិនជឿទេនិមន្តទៅកន្លែងកោះប៉ែនទៅដឹងហើយសូមជ្រាបសាធុហេអារឿងឆ្លងបច្ចុប្បន្ននឹងខ្ញុំបកករណាដឹងហើយហើយញាតិញោមក៏ដឹងដែរឆ្លងស្ពានឆ្លងកណូតឆ្លងកប៉ាល់អីញោមណាបានតែខ្ញុំបកករណាចង់សួរអំពីវិធីរបស់ព្រះពុទ្ធដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់ប្រកាសសម្ដែងមកនោះតើឆ្លងនៅក្នុងព្រះពុទ្ធសាសនាយើងមានប្រមាណយ៉ាងដែរទៅអនុទ្ធែសូមនិមន្តឆ្លើយបពិតប្រគុណម្ចាស់ដ៏មានប្រភ័ក្រដោយខែរះពេញបរមីប្រកែសម្ដីថ្មីវោហាសួរខ្ញុំកណាមិនចេះចប់ប្រកែឆ្ងល់ណាស់គិតតែប្រឆេះតាំងពីក្បាលប្រលប់តលយប់ស្មើណេះសង្ស័យទៅយាយយាយឡើងអស់អត់អ្នកយ៉ាងកាញ់នេះបើប្រកែយ៉ាងនេះសារិកាចូលដេកបាត់អស់ហើយសេកក៏ចូលទំនំខ្មុំក៏ចូលប្រកងយាយតាទំនំជាចុកជើងពីខោសងយើងក៏ប្រហែលជាចុកជង្គង់ហើយអ្នកដែលគេត្រៀមរំវងម្លេះគេកំពុងតែស្រួលចកេះហើយបើយើងនៅតែប្រឆេះមិនព្រមប្រឈប់នឹងវវប៉ក់ក្ដួងប៉ក់ក្ដួងមកហ្នឹងបបាអីហ្នឹងបណ្ដាមីទេឆ្លើយប្រគិនបន្តិចទៅទៀតប្រគុណម្ចាស់ដ៏ចម្រើនពីរឿងឆ្លងនឹងប៉ុណ្ណឹងចេះញោមចេះឲ្យពរគេល្អណាស់ឲ្យពរគេនឹងកុំឲ្យសឹកឲ្យបួសរហូតអាពាក្យថាបួសរហូតនឹងមានន័យថាម៉េចមានន័យថាបួសមិនឈប់ហើយបើបួសមិនឈប់ឧបជាណានៅអង្គុយទ្រាំបើបួសតែមួយម៉ោងពីរម៉ោងឧបជាចុកចកេះបាត់ទៅហើយហើយបើឲ្យបួសឲ្យរហូតបួសទៅយូរម្ល៉េះគេបួសតែមួយម៉ោងពីរម៉ោងចប់ទៅហើយយាយតាផ្លប់ហើយនេះទៅបួសមិនដែលមានពីណាបួសរហូតគេបួសតែមួយម៉ោងពីរម៉ោងចប់ទៅគេចាញ់វិញមកវិញហើយប្រគុនម្ចាស់ឲ្យបួសរហូតបបាក់រឧបជាណាឧបជាណាដែលអង្គុយរហូតចកចកេះងាប់ហើយប្រគុនម្ចាស់ឲ្យពរល្អដែរប៉ុន្តែគ្រូផ្ដាំមកគេថានៅផ្ទះម្ដាយដល់ទីទៅព្រៃម្ដាយដល់ខ្លួនម្ដាយតែមួយនៅផ្ទះម្ដាយទីទៅទៅព្រៃម្ដាយតែមួយបានអីទៅចេះចែករំលែកបានរបស់ឆ្ងាញ់ក៏មកថាចូលព្រៃសត្វទៅហើយស្រែកនឹងទៀងគ្នាមកជុំដល់តែបានស្គរទឹកខ្មុំពួនក្នុងផ្ទះយឹតម្នាក់ឯងអាហ្នឹងកើតឯងក្រោយមានអាសន្នគេលែងជួយហើយនៅក្នុងបរាគេថាណានាបានចំណៃឲ្យពួនឆៃឆ្ងាញ់ពីសារគឺម្នាក់ឯងជាប្រធានវិនិយអញ្ចឹងត្រូវចែកគ្នាហើយតមកនេះល្អណាស់ខ្ញុំកណាទទួលបានតហ្នឹងហើយអ្នកឃើញមិនដាំគ្រូគ្រូថាមិនឲ្យយកតែឯងត្រូវចែកគ្នាដែរបាទអញ្ចឹងបើខ្ញុំកណាបានពរល្អក៏ចែកឲ្យប្រគុណម្ចាស់ព្រះកដាដែរបើខ្ញុំកណានឹងនៅលើហើយត្រូវធម្មដ្ឋានប្រតិថាទីហេចតារោឆ្លងចេញពីកន្លែងអាក្រក់ទៅកាន់កន្លែងដល់ដងអាដំផ្លៃថាអ្នកកាលពីដើមឡើងលុយរបស់យើងនៅក្នុងមច្ឆរិយៈដែលជាទូអកុសលលុយអញរបស់អញតែ100មរៀលនឹងប្រកែកឈ្មោះគ្នាបៃទឹកមាត់កខ្លាក់អត់ចង់ចាញ់ចង់ឈ្នះទេប៉ុន្តែដល់ឥឡូវហ្នឹងឆ្លងឲ្យផុតពីមច្ឆរិយៈដាក់ជាបុណ្យឲ្យឈប់ជារបស់អញអញ្ចឹងឆ្លងចេញពីមច្ឆរិយៈទៅកាន់កន្លែងល្អធ្វើបុណ្យធ្វើទានកុសលពេលដូចយើងឆ្លងពីមនុស្សឆ្លងពីនរកប្រែតទៅកាន់ឋានសួគ៌ហ្នឹងអញ្ចឹងឆ្លងពីកន្លែងអាក្រក់ទៅកាន់កន្លែងល្អឆ្លងពីបាបទៅកាន់បុណ្យ
นั่งไอ้ปะปุ๊ดนั่งตรงอาเนียดปีที่ฉลองนั่งเมียนบุญยางกลายแต่ฉลองลงมุ้ยฉลองเวียนวัดแต่ซองตามุ้ยฉลองเสกใดมันบริสุทธิ์มุ้ยนั่งฉลองเสกใดตกมุ้ยนาอองบะจ้าส้มนิมนต์ตัวสาธุตัวตัวเฮยตัวตัวเฮยเอออนุทัยมีสันตานจัดละอ่อนนะโยมใจเคลียโปนังมันไอเต้ใจเคลียกบาลนะแกกระดาลมันเนี่ยเอาจากนุทัยตัวตัวทัดนึกละหดโยมกระน้ำมีแต่ไอละหดได้นะปนมกนังไปให้กินละหดแม่นะโยมนะปนเย็ดโยมบอลสรอนตาเออมาอย่างนุทัยท้ายไปให้กินจกจะแกจกจะกงไอเนี่ยจังรอมวงนั่นจะเสือจะแกอะไรอนุทัยบ่อสลายกันคลองนั่งเมียนปูนบนใต้ในขนงและกันนะคลองนั่งขยมประกาศน้ำมันตอนสู้เลยจำสู้อนุทัยอ่ำปีนลงนั่งมันใต้ตาเอาไว้ตั้งเชื่อนลงนั่งอนุทัยส้มนิมนต์ฉลาดพระคุณมาจะให้ขยมกันนะไงนั่งสบายจัดริเรียจัดรุมพือป้าดาวเคยเงียบโยมนั่งจานก็เต้าสลาปะปันนั่งคอยอดออกเนี่ยเฮียนั่งเฮียมันเช็ดเฮียดอนละบองนอกมนุษย์ในแวนชงายมนุษย์ชรานะคนเมจ่าไอ้จังขยมกันนาเตรย์อ้อได้เคยยึดโยมในดับบอลนั่งโจจัดสตับทออานั่งชรานตอนนั้นตั้งเขมรตั้งจ่าเนยละห้องก็รอนะไอ้ปะคนเมจ่าสัวทาใส่ต้นลงอ่านได้ก็ห้องก็ห้องได้ได้เชื่อเชื่อก็ฮอดก็ฮอดก็ห้องก็ห้องอันนั้นให้หายทันลงไปจังดังนี่มันจะตามพลูสายเคยยานาก็ห้องโลโจดันนั่งไอ้ลงสมจีบสาธุเอานุทัยฉลายประกอบตปัญหาตรายได้โยมนับปัญญามือแล้วลงนั่งลงยืนอาสกอลละจังตามตามไปฉลองลงนั่งยืนหอกกระลอกบานอันนั้นลงไปจะบอลนั่งอนุทัยปัญญมประกาศนานั่งมันจังสัวได้ยืนลงตะอ่อนนั่งจังสัวลงน้องพระพุทธศาสนายืนน่ะตาอันลงน้องพระพุทธศาสนายืนสบายก็นั่งลงเอาไว้ไอ้ดำไปฉลองเงินลงนั่งบ้านยืมเตยฉลองได้วิธีนาได้เตยอนุทัยสมวิสัจจนีขนองประปุตตศาสนาเกี่ยให้ท่านลงได้คือสมใดตัวเลือกเอาแค่เอาแค่นั่นคือลงแปรท่านลงกว่าบ้านแปรท่าจุ่มน้ำกว่าบ้านอันลงนั่งมาบรรยายนาที่วินัยจากขนองคลุนขนองชัดจะบอกยืมยังไงไอ้เยื่อนั่งกับปงตุลุกนักน้องอำนาจยงถึงบุญนั่งทอบุญนั่งเกี่ยหายเท้าแคะเข้าบ้านเบิกเกี่ยหายเท้าแคะทอบุญนั่งเมียนกามูแคะมุ้ยพะวูแคะมุ้ยติดเท้าแคะมุ้ยนั่งอาบิโชแคะมุ้ยนั่งเวจีเครื่องจมุนจีเครื่องเล็กจีเครื่องลงยืนไอ้บางคนจะเกี่ยหายถ้าเครื่องตามเป็นปลายเกี่ยหายอาสวะได้อาสวะเมียนบุญนั่งเกี่ยหายตะกามาสวะแคะเวียสวะติดเท้าสวะนั่งอาบิชีสวะนั่งเวจีเครื่องตามนะโยมนะวิจิกรุงตรัมกรุงจองระบายเงินจอบในขนมพบน่ะนั่งทอบุญนั่งไอ้จำนายข้างวิธีฉลองลงนั่งติดลงนั่งแกไอ้หายท่าอนุไซบานติดอนุไซวิจิกรุงตรัมเอาเยอะนั่งหายฉลองมันรู้มันในตะตรัมมันในตรัมแกหายท่าอนุไซก็บานได้แกหายพากามเรียกอนุไซยังไงนะอนุไซนั่งพะเวอนุไซพะเวอนุไซยังจังเต้าจังวิจิกรุงจองวิจิกรุงตรัมเวชเครื่องปลิดเครื่องปลงทรัพย์มันเอาเช่นพอดกามนั่นคือสกไดปัตนาเยตาพอดปัตนาหอยนั้นต่อจะอยู่ว่าบานพอดถ้าปิดเมย์เนี่ยปัตนานะเคยจะไปเฮาสกอครอบนั่นกระดักไม้ยมเตี้ยสกอครอบได้มันขาดมามท่าปกุลมาจากทางนอกเร่เตี้ยจังบานกอครอบปัตนานะเคยไปกันนะประดับเลยงอมงอมันยมเตี้ยประดับเลยยังได้ดาวตะเปลมาทมปัตนาจองเมียนจองบานจองสะอาดอันบบานกองมวยออกจัดนะรอซีลวดโดลวดโดบานกองมวยเอ๋สบายจัดนะตั้งเคยดิจิมอเตอร์กูเพลิงจัดตกเกมบานมอเตอร์กุบมวยลอยมองดักเป็นเงินกันลุ่ยเนี่ยกันลุ่ยเนาะดักเป็นเนี่ยเตาไฟจะตั้งโอ้สู้ละมองนายยมนะดาวประกาศตะบานมอเตอร์กุบไปหิวอาบานกุบเคยดิจิอาสระดับปีอาสระดับอาสระเป็นดุนเฮ้ยบานบานอาสระมวยครับจังบ้านอะไรเราบ้านแม่ดอกบ้านเฮาสมานสนอบคืนกิจลามจังบ้านลามติดจังบ้านลามปีตะบงจังบ้านก็ระบานก็เล่นบ้านอะจังบ้านอะโกยนเนี่ยโกยนเนี่ยจังบ้านมาเส้นเบามาเส้นเบาบ้านเนี่ยจังบ้านมาเส้นบูมมาเส้นบูมไม่จังบ้านมาเส้นโจติดจังอะเจาะไปเฮ้ยบ้านอะเจ็ดกลับนั่งจองติดในเวอันกลับไปช่วยเมียในบ้านละอ่อนได้แค่
คลาทำไมเป็นใบตกกระจอกอันยังเฮาตกเลยเป็นแนวเพื่อบอลในอันเพื่อมองในอันเนี่ยสลับนี่ก็จองเอากระไรจะด่าบ้านรอแต่ติดยังจองนั่งจองตอนละโจรวงใบบ้านที่ประปนทายยิ้มก็ตรงแต่พ้องขนองลงกามคือเสกใดตัดหน้าเอ็งยงมวยเทียบกินลงพบพบนั่งกระไรตัดกาการมาพบรูปพบอารูปพบเมื่อในตะการมนุษย์สัตว์เทวดาแปดบุญแปดพรมบุญพรมมนุษย์บุญมนุษย์สัตว์บุญสัตว์เทวดาเวลตัวเวลมาเจนดิจันงอรู้จีข้าเจ้าไม่บานเจนดิพบมันรู้กระไรกาบวงหายใดยางนั่งโยมใดจะมาจะอามนั่งชูตัวคณีพดังดอกราขาดอย่างนี้ไอ้เบอร์เจ้าไอ้ก่อนจะมาจะอามเลยบองบานพ้องไอ้ตะเรียกพบตัวมือในนาคาบมาปีมนุษย์สัตว์ยิงนั่งในจองบานกลายจองบานใดจองบานพบนั่งไอ้บานกับท่านลงขนองลงพบไอ้ลงตะเพียงเงยเจนพอได้ตะปลอบใจปลอบดังไอ้มันมาไอ้เงยได้ปลอบเยอะเคยอย่ามันจังไอ้เราอาจารย์นามเฮียนกายกับท่านอาจารย์นั่งประเดชดาตะทีไอ้จังเอ๋อันครอบใจจังเอาจนมุกนึงหมดเต็มไม่ขอที่ครูอันยังชื่อเลยอันครอบเธออันเรียนครูอันทานใจนะไอ้ไปดักนอนเกย์ข้อไปเตยข้อไปดักนอนเกย์เต้าเต้าเมาไปตัดไทยยังเงี้ยใจยังพักเลยน่ะคลาดเยอะแบบขมิ้นรั่วแบบขมิ้นแตกแบบขมิ้นเตยปานาแบบขมิ้นบอมแบบขมิ้นบาปอันนั้นเกย์เยอะจังเป็นในใจแต่ลงในขนมกาเยอะขึ้นใจจอมมันใจชอบอันลงมือเกย์อาไปเชี่ยมันเงี้ยใจยังพักอันตีกลายหนึ่งบานเน่อันนั้นไปเรียนชลองลงลงเมียนบัวนั่งอันนั้นยืนฉลองลงกับปนบยืนฉลองเวียนวัดตะสังซาที่หายตาอับประมาเตเนี่ยนายโยมนะก็ฉลองดาวสิกระได้มันประมาอับประมาเตเนี่ยอันละเวงฉลองเวียนวัดตะสังซาทุ่มเทนี่เตยบ้านดาวสิกระได้มันประมาฉลองสิกระได้มันบริสุทธิ์เอาเวียนบริสุทธิ์แต่บ้านได้กาปัญญาปัญญายะปริสัจเจเตยืนโยมในสายมองดาวเครื่องสายมองจังไรจังไรบริสุทธิ์ตอนจะฉลองดาวปัญญาเอาจะดำใบบานปัญญาตอนละเท่าไหร่ตอนสับพ่อสับตามาเยาะปัญญาสับโดยล้อระเบงการปัญญาโซโซสร้างละพเตปัญญาโยมก็ได้ปัญญาการปิการสับสับโดยล้อระเบงบานปัญญาไอ้ตาลยินโยมการตกชนะจองชลองจานสิกรัยตกเพื่อไม่ได้ก้นขยมกันนะหองไงนึงตกตกไปโปรยตกไปโปรยจมือเปียดเบียดเบียนชื่อจะแก่ชื่อจะคงชื่อใดชื่อเชิงชื่อกระบาชื่อกระบงชื่อกระไซชื่อกระทรงชื่อลงตะเกียบโบบอมกอมปอกอโลกแก้วอโลกเปรี้ยวไปชั่วชื่อตาวิไอนอนเลยเชี่ยมขยมกันนะในชื่อจะแก่กงในนอชื่อจะกงไอ้นาเมื่ออาหารตาลยินเดตตกตกการทำไมปีโปรยแต่รอจมในรออาหารมันครบครอนไอ้จังตกไปพัวแต่ขวาจมในอาหารสับแปดย่างไอ้จังการตกก็ถือแม่ชักพอตกตกไปพัวกองตกไปพัวใจปดตรงสำแดงแต่วิริยะเนี่ยตกกามาเจแต่นอนขณีเพียเยี่ยมเติร์ตพอจ่าตกเพียเยี่ยมทัวบนเพียเยี่ยมทัวก็สอบบนเป็นก็สอบเพียเยี่ยมจมเรียนเดินเปื่อยบาปเพียเยี่ยมสอบย่างมันมาพอตกไอ้ดอยแต่ชลองลงในบ้านเมียนแต่เพลย์มาย่างกดแต่ปดปดตรงตราเสด็จสัตเพียเยี่ยตาแต่เตะเอาแข้งสับฉลองลงในบ้านดาวซาสตรีขยมกันนะฉลายปะนะฮะตะเกินตะกลมาจ้าเปรียบโดยสำลอจังสลอรัวย้อยตะเกินตะกลมาจ้าพลัวเมื่อเตยเบอร์สัญญามันชงไงเตยไทยมาเตยมาทับเบาเตยเตยสมนิมนต์จีบสาธุสาธุสาธุอานุทายอานุทายจอมจีอัดเมียนเตะเมียนตัวอะไรเตยโยมนะนางไอ้เงียบโยมเมื่อในขยมประกาศนาเมื่อที่เงียบโยมสลองคลางไปละมึงคลายจะเงียบโยมพลิกดอกหาวไม่ต้องโบหรือว่าโยมนะนางไอ้ยายยามนะดอกหาวพ่อมนุษย์ไทยนั้นทว่าดักได้ประรู้นะบ่อะไรมนุษย์ไทยบาดเบาตายแต่กระไดดังมอกจราดาหายปีปีแต่ฉลองเดินลงฉลองเดินลงน้องวิมีนจราดังอ้อได้มนุษย์ไทยเบาตายสำคัญดังอ้อคือมอกปีแต่กระไดเยี่ยมดังกระไดมันประมาทเลยนั่งโยมนะนางไอ้โดยจิตลูกสมใจทาการเงียแต่งร้ายสำไรแต่เยี่ยมมันแมนปานเพลียมตามจัดกึดบัดได้ประเงยซอกบนฟึดดอกใสชีวิตก็อดสอกสัตว์มรึกมีนปีสเป็นไพรแต่สัตว์ริจะใสได้สมอกสัตว์มรึกไอ้นานังเบาสำรับไปจบนองมอดเอาชวนสี่บานในถ้าสัตว์มรึกนั้นวิมีนปิงแต่ไพรปันแต่สัตว์ริจะใสมีนกำลังปันปัสสันเจมันตึกจับสัตว์มรึกเตะสัตว์มรึกนั้นอดเบามาจบนองวอดคลวนเลยอย่างนาเมื่อจึงมกาเจียมนุษย์นี้ยืงมีบอนหายวันใต้บัสันเจียยืงมันคำบำปิงในบอนนั่งบันไทมเตียติอันนั้นอัดมีนานาบำปิงจำนวนยืงเองตัวแต่ยืงนั่งบำปิงครูนไอ้โยมนะจังหายบานจะสัตว์คลาเกมีนุปะในใจคลางเต้เกบำปิงบนกุศลชราเต้ไอสัตว์คลาเตียนมันซื่อสัมโพแต่ดาวบนกุศลเกมันซื่อบำปิงในบนกุศลเองจะแต่ประพฤติเพื่อแต่ตามจัดกำหนดระบอบล้วนเซ่เซ่จังเตย
จังไห้บานกิเกียธาม่วยประพุทธตรงสุดใดแก่ธาอันเตะภูเต้าอายังโลเก่าตะนุกเกธาวิปัสสเตสักกุณาวเจียละมดเต้าเวะอับเปาสักเกียเกียเจเตตะสักโลกนั้นงงเงินนะอันเตะภูเต้าอายังโลเก่างงเงินดูเจียมนุกขวักเนยในขนมลูกนี่เมียนมนุษย์แต่เนี่ยนะได้นั่งยุ่งจับบานแต่เนี่ยนะได้นั่งแต่กันสถานสู้โดยเชี่ยมนุษย์โดยเชี่ยสัตว์บักใสได้ชอบอันเตะระบบเนียเปลี่ยนแต่นะได้รู้จำปีอันเตะระบบเนียเปลี่ยนปานอย่างโดยฉนองเองบานในถ่ายยืนสอบไงนั่งกำปองแต่ชอบในขนมสำนันในขนมอันเตะคืออาวิเชียวปาเตียนกรรมจังประสันเจียมันคำเจียยิ้มรือคลุนปมรางอรุ่ยเต๋ออัดเมียนแต่นาช่วยสร้างยืนเต๋โยมนะจังเงียบโยมตายมาโจรวมนี่จุดไปจิจกจิกแก่จกจิกงจกนองอย่างนั้นก็เนื้อตรอมนะแต่เนื้อเนื้อขนมรวมแต่เนื้อไกรรวมมือเตยก็หอมเอื้องเงินเอาหรือไงสมองโยมนะนั่งไอ้ทรวงสมใจทอยชราหนึ่งตายคืนมันดูนาชราจังเลยนี่ปานในทานในขนมบัดลมนี่สัตย์ใจเจเนียมิตรอุปนิสัยในขนมทอนั้นเราก็แปลสมาสามกฎนั้นคลังนะดังอุปนิสัยในขนมกาตับทอนั้นเพื่อเอายืนเพื่อตำนาตะกันกันไล่ศพนี่แปลสมาสามกฎมนังปะองปะเรนปีนนั่นอยู่ปะองนั้นดำอย่างไรเจปะดำทอจำใบมือปูนปอนปะทอมาขันปะองสัตย์ใจแต่มาต้องคือจบอ่ะปนตายเอาว่าจงกล้าวเราบอกแปลสมาสามกฎพระองค์ตรงนำพุทธสาวกพุทธสาวิกาธาหันเตียเตียนิพิกเวอามันตะเยมิวุพิกเวขะยะเวยะแผ่มิยสังขาระอัปปมาตินะสัมปาติธาธรรมเนียภิกขุทั้งหลายนะเฮ้ยไอ้เหล่านี้ตถาคตตักเตือนเนี่ยทั้งหลายให้บานดังสังขารทอดทั้งหลายมีกิริยาเกิดหลายหายนำวิเนตวิจิธรรมตาเนี่ยแต่งลายโจยังประยาวจังฟูงเอาสำรักได้ใส่ใจมันประมาทจบเห็นไหมนั่งประอองตรงสำใจดักเตือนแต่ยืมแต่ออกเนี่ยนั่งก้มประมาทก้มทวีประแฮก้มทาแต่เออขยมตึมมาอยู่มาเพย์สามสับตอนฟื้นบนตอนโจวัดโจวายทีดาวเรียนสบายนานในทั้งจำหกสับเจ็ดสับแปดสับสมโจวัดหัวสโลเตียนเกคลายไกลเดียมันรอน้องจังหายบ้านที่ประพุทธตรงสบายแต่กลมฟีประแฮกลมเมียนใส่กระไดประมาทเชี่ยเยี่ยมลายโยมนะนางไอตักตรอกตอกตอกตุ่มดูสมอระลอกตอกตอกสมอสักดักกันกาเงียไว้เตยโตดักพอละอสมไรปลุกเชี่ยเยี่ยมเมื่อสักกระดีก่อปูนได้เมื่อสักบะไซครองสมบกเมื่อมุมเจดามสางกระไดซอกเชี่ยเยี่ยมสมรบบานสมไรอันนบไทยเจตังเงียมาเมื่อธรรมาโยมประโจกำลังเทียดไทยมาประโจละเฮาติเจียสูเตียดอะไรนางไอ้จังการเงียแต่งลายสำราญแต่เจียเยี่ยมแต่งอ้อโยมนะได้เงียบโยมหมกนิสต์แต่เนี่ยเจียเยี่ยมคลังนะบัดสันเจนไอ้เทียสูละสำราญเลือเครมเงียบแต่งฮาเมียนฟูเมียนตูรตูมือเตียดโอ้ระยางรำเพยคนตายให้แต่ไว้บ้านจะเข้ามาในตรังตัวนี้กุยจกจะแก่จกจะกุ้งนั้นทาดอยซาแต่จอมปานบนนั่นเองอะไรดอกปีเดียดไอ้อนุทัยจำเตรียมตะตูสมนูเมื่ออนุทัยมหากุศลได้เงียบโยมปุตตะรสัตตะอ้อบ้านบ่มปิงขนองปีนี้บ้านฟื้นบนฉลองสลาตาการฟื้นบนนักบ้านบนกุศลอันนี้ซองนั้นยางนาคลาแต่เตยอนุทัยโซวิสัจจีโอปกรณ์นะปกรณ์มาจ้าเบอร์มันต่างอยจับเชื้อที่สองไซต์ตะตันไตรยันเลยสบู่กับนาบกาบโคลงมั้งได้ขย่มกับนาเชื้อแต่เนื้อมือนั่งเคยปกรณ์มาจ้าท่ากับนาบเจนมอพลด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 ขมิ้นเตะขมิ้นเตยเหรอซ้อปากายแมนปากายกับนาปะยึดยมปะหายเชื้อกับใบเนี่ยกับใบเนี่ยแมนครอบใบกับใบโยมนะกะไว้ขยมประกาศนะอาตมาพิบันรุ่มเพื่อปริจิตรใจอ่อได้ยินโยมมาเถื่อบอลฉลองขนมไงเนี่ยคือถ้าฉลองดาวเสถียรเสถียรนั้นกาชื่อมีจุดเลื่อมหมดม้อมประกอบดาวกาพิจารณาจึงยินละซ้ำประยุทธ์เสถียรประกอบดาวปัญญา
hay có bà góp tới đáy ca phía hiếm nâng thì cái đấy mình bà mạp à nâng cho lòng bán đó là chẳng tới nực hơi tha sợ thiê nâng vì miên rất miên ẩm nát nè nhũng sợ thiê miên rất miên ẩm nát nè chế miên rất ẩm nát nâng phẩm môi giàng cái hai ta sợ thiê ca lạ chì cường chùm băng chì cường chùm băng chùm băng chùm môi nâng à mà cha để dạ nó với chì cường chùm to hả mấy trong thuê băng à nó chùm to là cầm thuê nằm oan lôi tục lời tình ấy hậu vinh tục lời tình khó ai mà cái gì ấy ai vì lo vinh chẳng bạch thơ đấy tục bán thực thi nâng kia bây giờ kia đó thực thi chỉ ca lạc thần mê lục gì mình dù bà màn tế cha hơn mưa kia mưa lại chung vinh khuôn kia không thuê bọn á ở dưới mình chia chia khuôn ta tăng khuôn ta sai khuôn ta vật xa khuôn ta chung ca khuôn ta chá ba khuôn ta tầng năm xây khuôn vọt khuôn va nó bệnh nó coi khẩu xong nó cầm bài score vọt vô sắp phụ ngày nào tôi đang sạc cao để nào thế ồ, bà chẳng thử bốn á, anh đang sạc ngày nào thế thế bà tay thưa nó khó tới cái bốn miên tên miên vừa lia nè dương này khám em đem toàn trái chạm trái chạm thơ có mọi thứ nó mòn lưu tục sân thế bà sẽ thưa vô cái thần này riêng sạc mình bà cam trả thế bàn chỉ lưu tỷ kháng đàm thật thò tiếng cứ thò sạc bà nó thò mình tiếng mà đang sạc ngày nào ai cho trong ca tia có mọi sạc thơ mạch bán ทำเมียนแต่ทุบบ่นจะกลัวหายหลับไงนะก็บ้านนักเมียนก็ใจหลับจ้าก็ใจหลับไอ้เจ้าโอ้อันแต่ทุบบ่นนะบุตรเชื่ออันระเบิดยางนะก็ช่วยทุบบ่นประดาประดาหายเบื่ออันมันทุบบ่นไม่จิตโดนจิตตาอันนั่งกอดบ้านไอ้หอบไม่ไอ้อันเนี่ยหลับตึ้งก็นั่งบ้านไอ้หอบอันหลับไปไงนะก็นั่งท่าบ้านไอ้ประมาณเดียวไปได้บ่ายจังบ้านมาทุบบ่นนึงอ่ะนึงอ่ะสเปียกาละนะนายมาชงลงบ้านมวยตีปีกี่หายแต่สเปียนีวีจังไอ้ชงไต่บ้านต่อตายชิ้นในเลือดสุ่มปื้ดได้ชั้นในชั้นที่สุดที่โยมนะใบเยื่อฉลองไตไตคางกาไตคางซ่วงสมองขมุ่มเอาแรงไอ้นั่งเยื่อฉลองตามสเปียนกีโซนาหากใบฉลองไตกอบปานไตคางในจักรโก้เนาะเยื่อฉลองตามสเปียนกอบปานสเปียนใส่สเปียนปนะหรือก็ฉลองตามตู้ไอ้เจ้าบ่าวแต่เปย์ยังจ้องฉลองไอ้เจนพอดอันปีสบายกองตุ๊กฉลองใจอย่างพัดลำปีเวียววัดสังสารนี่ตะเคียนสะเทียไตมันรู้จริงบ้านในทางสะเทียจีเนียเวียนั่งกิจมลองตรอบเกตตกไอ้ฮาวลุนนันยาวบาซอไอ้ช่างก้อนในรัวเทกอสางสลามมะขนองทวายป้องในเปรย์ไซปะตะนะมีกระเทียอยู่วันตะเคียนสลาไตป้องบัดอัดมินในอลาลายทิศจะตะเปียกเห็นเอาตะกะจิตสะไซเลยพะฮอป้องสลาปะสลาวิมีนตะพ่อจามิตาบัดตั้งไงเนาะโมกเลียนเตยเคยมีเมียนตับต่อทมสกำสไกกับสัวเตวัติดาต่างลายท่านไม่ชีระบอนาน่าเตวัติดาท่านไม่ชีระบอนนันเดียวบาซะยืนขยมต่างลายชีบริวานในโรงจำกับตัวก่อได้สำลุมมาจ้าตูนก่อได้ฉับมาพองเสียแต่โมกเลียนจำลายนาทายีมนุมตอนสลับพังไม่ก็เมียนวิเมียนพ่อจำเลยนะเยอะเรื่องนึงมาสู่เปรี้ยถ้าต่อง้อยมันอุ่มตอนสลับพ่อขอนทรูบอนบอนเกนึงวิเมียนวิเมียนพ่อจำบอนกับจำกับตัวแมนเต๋อองบางทายูโมกเหรียญนายบางคืนตอนหายตามาจำบัดมาซื้อตะทากุถวยทิพย์โอ้ใครไหนบางดังหายตาทำมันมายาวบาสอเมียนมีเมียนพอจำเนาะไอจังโยมเมื่อขนาดมันนุ่มตอนปลาไปขอนะทเวกอสร้างสลายนั่งสลาตัดพอจำไม่เนาะไอเบยตานาเถิดกาจีออกญาเถิดกาจีจิมเทียวมาแล้วออกญาจิมเทียวทมทมกับปงกอสร้างเวลาน้องโสตการโกนแค่นกวะเวียจังอ่ะบอลยิงเคยนั่งอ่ะพอบอลระเบิดยิงไปพอจำประตูแล้วจังบานกายยิงกายมอยิงเมียนกับมองเลยนะยิงเมียนกับมองในฐานกายมอดับมกตะไว้เนี่ยจมมอตะไว้เนี่ยมอตะไว้เนาะดับเนี่ยเจ้าเมียนกับมองไงแต่การดังกระไดเจ้ากันกระเจาะมือเออมกอันจังซ้อเนาะไม่ใช่เมาจังเลยมากาเปียนั่งกินานอนเมานั่งไอ้กรรมนั่งไอ้พี่นอนเมาได้ตายยิงเคยบานทำนะกินมากาทำนั่งไอ้บ้านเรายิงเคยบอลกระตัวกรรมไปนอนแต่การดักลายกระตัวอันนั้นสะเทือนเนี่ยพี่ไอ้สะเทือนมวยที่กายจะสะเทือนสันในฮะสะเทือนจิตจ่อกายสำหรับบัดบัดจัดเยื่อไอ้จอบหนึ่งปุตตะศาสนาอันทรวจเชิญจังไอ้ปิดเดินปิดตาปิดมาปิดกองปิดจักปิดชายปิดเต่าปิดเฮียปิดเตี้ยปิดอีปิดเกปิดเกย์ปิดกองมาอ๋อไหนจังมาด่าเตือนไอ้ฮะมาโกรธเทือนไอ้ฮะเอาแต่เชื่อแต่ที่ไหนแต่เชื่อศาสนาเกิดแต่ตีไอ้ไอ้เจ้าใครโน่แต่ยังโจ้ตาตาเร่มาขยำไม่ได้ขยำเอาเลยเอารางวัลมาป้อนปีป้อนดอลลาร์อ้าขยำโยเลยนายมาป้อนปีป้อนดอลลาร์ให้ขยำเตยมารู้รอบเรียนชนะนั่งสักจัดได้เต้โยเลยนายเจ้าให้เตยมารู้แดงบานการไม่ขยำอดใบเอ้ยขยำอดอาหารสักจัดได้เต้โฮมสักจัดเต้
บายจังเต้นะโยมประหยัดบายยืนเย่ยนั่งกินใส่ควอลและกิควอลใจสังไงเนาะเกี่ยวเตียนแต่ใจใจถึงไม่เอาแต่บานใจมาเย่ยตาประมาณชั่นนำที่กดปรับออกแต่อาณาก็แต่ใจใจชีระบอกเกี่ยวโอ้ยแต่ตอนละใจใจโจแต่ระบอกเกี่ยวก่อนโจแต่เกี่ยวกับท่านแม่วัวกรมทุบบนจมูกอะไรอ่ะคือทับประซองนั่งกูอะไรอ่ะกูอ่านรบอะไรอ่ะนั่งกรมทุบบนจมูกวิอัดบานบนแน่กรมจะชื่อไอ้ดอยจังมีขมิ้นบนขมิ้นบ่าขมิ้นนาประซองให้ครัวนายประซองดอยละกิทายจังเต้เสียกะเยยตากระเมื่อก่อนก้นกิเลนทุยบนกิเลนทุยไอ้ตังอ๋อกิเลนเตวัดกิเลนเตซัลเสียกะใจบนเยยตาเนี่ยการนึกรู้เนาะเพียนบอกอาสับเนี่ยอาสับนึกถึงนำก้นไอ้ก้นบ่าได้เยอะเพียงกัดย่อยแล้วแต่เชี่ยเกย์ย่อยเชี่ยมเกย์มาเพื่อนำไอ้ก้นลูกต่างรัฐต่างราษฎร์เพียงต่างรู้ยังเลยมันจำก้นเสียกะก้อนเมียนบ้าเตยการในกลายเนาะจ้องมาคาไปกับไรนี่ได้อุปมาทำไมไอ้เนื้อตายคังนรกปลายได้เนาะจิตใจพอได้เบญยอุกิฮอตถาอุปมาถ้าฉลองม้าตุกดอนั่งกิเถยโยทลายนั่งมาเมินตานามายิ้มมีนั่งเป็นใบปอนเนี่ยก่อนในสังเงาสังเงาต้องรองจำไอ้ก้อนพญามอยขบปีปอนเต็มม้าบานขบมาเมินนั่งบานฉลองอ่ะจังเบอร์ก้อนกิมันพญาแต่ก้อนในตาสังเงาสังเงาต้องยางนามันเบอร์ก้อนเนี่ยนะเทือบอนประประจูนเต้ก่อนนั่งบานบอนประครบบางปีใบปอนเก็บตะครบเพื่อก้อนรวยปีกำนันในรูปร่างมาการมนุษย์เจตนาเว้นนิยมนะจังไม่เอายืนสลับไปจูงการตอนบางแต่กาเดนาด้วยรงจำพอลที่ก้อนไอ้บกอนเพื่อบอลจังก้อนเสียบตะก้อนแต่เชื่อละทีเกิดเตยบวกก้อนเตยบอลก้อนเพื่อแม่น้องสง่าไปรงจำดำนังประมาณเลียนจีนติดบานมาการมนุษย์เวงเต้แม่พอบเรายืนจังจังบานสะเทียนนั่งบัดจะได้จบเอ๊ะประเทศอันเมียนศาสนาอันประเทศขยมเมียนศาสนาขยมรอดทอมันเมียนขยมใจรูดใจประกฏศาสนาจะศาสนาเราบ่รอดไอ้จังไรอดเมียนมาผมใบผมบะขมายที่บทศาสนานะดักนอมมายืนเคยล้ออันนั้นยืนชื่อปัญหาดักนอมไอ้ปากกายประกันสอบขมายขณีไอ้ผัวเมียนศาสนาครับปากกายประกันสอบขมายขณีไอ้จะบานโจต้นแรงจะได้รอลูกซ่องแรงจะได้รอเยียตาไอ้ใช่ไอ้ทัวร์รักทัวร์เพียแต่เดียวมาเงยขณีไอ้ไอ้จังบทศาสนานะโจมาสอบยืนเคยขมายยืนบะใบจะนำตกตะเกียบแม่นอมสกมาวยืงให้นอมตกมาวยืงให้มาวยืงบะใบย่าในยมนะแม่นาได้มายุ่งยงนอมมายืงใบบะขณีเกียบแม่นปศาสนาสมอเต้ไอ้จังไปแช่ตรวจตรวมยืงไอ้รวบขณีตามเมื่อกี้ขณีสลายอย่างนั้นสะเพียชี้จ่อกายไอ้จำนายตีใบสะพันตรียะสะเพียนั่งชิดพึ่งพึ่งมาไม่ยมอ๋อพึ่งมาไงนั่งเด็กกรมเงินสะเพียมันมาวได้กรมแต่บวชท่านแต่บอลยังไม่ยังมาวนมประจอกเข้าไปเตยได้ไอ้ตะบอนยังไม่ยังมาลานชี้เงินเตยเด้บอลกันจะขมิ้นจะเทียมมันมาเอาเด้ปนบาลมีนจะเทียมมาใหญ่หอบก็เตยบานลานชี้ก็ด่าได้นะโยมก็ได้เด็กกรมตะมีนจะเทียมมันมาเอาเด้ไงเนี่ยสมานเนี่ยสมานมือตัวตัวใจอยู่บาดเจ็บเนาะไอ้ในสมานไอ้เตี้ยน่ะสูรคลุนได้ตะมีนจะเทียมบานไอ้หอบบานไอ้ชี้ก็มาเอาได้นั่งอ่ะสะพันปียะสะเทียจะทุ่มไอ้สะเทียปีเจียสะเทียนั่งชี้ปูกรมจะเชียดมนเมียนจะเทียทุบบนในบางการมองมนุษย์ไงนั่งตงอคเนนั่งบกรมจะขมิ้นจะเทียนน้องมาเล่นนรกแปลเตยชาดุกสับเทียนน้องตอนบานเมาพังไอจังไอยังเมียนจะเทียนเมียนปูกาจีมนุษย์ยังมาเป็นปนบนกับซอเทศอาณาคตยังบานจีมนุษย์เทวดาตีแต่ใจจะเทียนจีปูจะจังไอยังกระดาไอมวยเทียนจะเทียนแต่เนี้ยจะเทียนจีตัวเตยสลับเตยขมิ้นย่อยเตยบานในยมนะในขนมฉบับตรงสาวดาวตะน้อยมันนั่งไอ้เปียปลายฉลองนั่งเปียกำนาฉลองในโลกอาจารย์โซดเปลพิธีบอลฉลองที่เศร้าท่าเมียนเวนง่ายกว่าธรรมกัดมากระนาดเดียวเมาเคยทำเมียนตรอบแต่ตัวเมียนกาเจ้าลุดเพลิงชายอ้อตื้อกายติดโคลนในรั้วระบอกกงในดอลละโคลนปราบเตื้อตาโซนซ้อซึ่งคำโกนใจในคางคล้ายกับเพื่อบอลน้อยที่เอาตาจ่าหายชั่วโมงนึงช่วยเรียนบานโจไปคืนเพราะนั้นบานตู้เพราะนั้นกระเตยดาเชียชนางใบตำลูกขบัดประตูประเจ้ากระโปรงเครื่องเมียเครื่องเป็ดเครื่องประเครื่องสปอนตักทายได้เครื่องบำร้องเกตาตรอบเกลือมันใช้โยมดาตะลองได้กิตกบำร้องใจใจใจเครียเมียนปิธีบอลทมดอมเทือไอ้แม่บานแม่ที่อะไรแต่จุดเนืองมัดแผลเนาะอาจารย์หายซอกอมันโจมาประเกณฑ์ท้องอาจารย์เขาหัวเมาอย่างนั้นใช่แต่ประเกณฑ์นั่นไอ้จังไตชวนการบานดอมแม่ต้องบอลไอ้แม่ไอ้คือมันลองอาการประเกณฑ์กาตึงหนึ่งอ่อนเลยเกตัยยืมปิธีบอลจุดเนืองสบายมัดแผลนายในนอกเด็กข้อสลายไอ้จังไอ้จังก้มสังคมเกย์เปย์ต่อแต่เมียนตรอกลุ่นยืนจังตกนายมเมียนแต่ซาเมียนแต่เตียนนูเติบจิสเปียนจำลองจิตุกจิกระดาจะวาใจฉลองรวดนอมรำลองวีรวัตรสังสามหาทุ่มเทนดวงเวงกอเตาในตะบานไอ้จังงานนั่งสะเทือนเมียนดุดอำนาจประมวยยางนั่งเติบยืงมาฉลองบ้าน
ไอ้ฉลองไงเนี่ยก่อสร้างศาลานะโยมบานอานิสงพลบอนจราณะจิตนาสนะเตียนบานตังยบตังไงอารามรูปาวเนรูปาเยจเนียเซตการกาปะปัญจะอุตปาณัญจะเยเตะแตมเตอปัสยังเตสังติเวจรัตตาจะสติปัญญังวัตเตธรรมธาเตระตัมปานาวเตจเนสักกิมิโนเมียนามวยดำดำช่วยชิลมอพกาเมียนตังปีพกาจะปาพกาจะไปเมลตัยมหาห้องแต่ยองยุบกาพกามูลใครกลาปรุงมูลมองไปมองบุญจะดำยุติลมอขนองวรารามตามตีสาเพรณะมันนังบานบนตึงยุบมันนังบานบนตึงไงนานาทายดาซากาเปียเปรย์เชยกิดามรือก็คอมดำเปรย์เชยทุ่มทุ่มปีกกีปีกกะปีเบงปีเนียงนวลจันมะแตนกุเลียนยางสาบดงสนาสลายขนาวจะดำลางเตยเกียจโรกาวชิมนุปเจตจมบ้านบ้านบนบ้านอันในซองกับไฟปันประมาณมันบ้านเนี่ยนาจิตพระจิตโดนเถื่ออ่างเถื่อเปลี่ยนเถื่อบะฟังสำกอตะเกงงูเกพักเกปลาตาบ้านบนหนึ่งยมหนึ่งไงนาเถื่อเพลย์นาเถื่อเปลี่ยนจังตุยเลยไฟตุกดอยเกชลองนาหนึ่งบ้านบนหนึ่งยมหนึ่งไงนาเถื่อสลาเรียนเถื่อมันตีเต้นนาเถื่อกัดเถื่อสลาตีโอปะไซโดยเป็นหนึ่งจังบ้านบนหนึ่งยมหนึ่งไงอาศัยหายหนึ่งหายบ้านเปรียมหากาสปะในมณฑลเตะพอโลกกับม่อมเอียนคืนรถปูนบักโลกนักเคยดาในซองกอสร้างชานจังไห้พอโอนเจงเมาเนี้ยงจังมาทวายกุมโลกโลกมัดแผลเตยสะดักกำลอกำลอไอพอโอนโลกกับม่อมการไตรเป็นคลื่นเอียนหนึ่งโลกกับม่อมเอียนหนึ่งโลกกำลอรถโจรประตูบักหายเจงมาไม่กันเนี้ยงมันมาทวายกุมเอียนเป็นละบองการไตรเป็นคลื่นอาทวายกุมโลกก็จองบานบอลนะจองลองอาไปจองเพื่อบอลเมนไอเพื่อละบองอาจจะเนียงเมนเครื่องอาธารณะไอคลาสเต้เมนหรือเปล่าอ๋อก่อสร้างสลามวยได้จังอ่ะจะมาทำมาช่วยลูกอลังกาคลื่นนั่งก่อสร้างสลาโดยเงียบเงียบเทือจังอ่ะให้โลกนั่งก็ช่วยอันตรากรมก่อสร้างสลานั่งแต่ละก่อสร้างสลาให้ดักตัดไอจีปลาปลาโดยเยตาชินดงจังให้เงียบนั่งตายจะมาบอสมาร์กิธาในซองเนี่ยบอสมาร์นั่งตะกายนะโยมในซองตั้มตีมวยครัวนายเชียร์คลาตีปีเนี่ยเดตโจมากกว่าเชียร์คลาจองเธอบอลน้อยจะเคยกับลายซาเบอร์โจเธอครุกบินไปเชียร์คลาเลยตีใบเตวดาสลันเมียนมัดแพ้ที่มวยเตวดาเตนะเตวดาสลันโจจัดในยมนะตีบุญสลับเตวบานการขนมทานสู้ดอลตีแป้มจอมกาจิมรูวิ้งสาดบาดเกเมียนปัญญาบาดเกนายมนะโดยโกนโกนามาดมวยนังอภัยไทยเลยติกรองลังกาการมอสอาบได้เกมาติกรองลังกานังมอพี่ไอ้ถ้าโกนามาดนั่งไปเชียร์มุ่นเนี่ยการสมรามหัวปีโคซองนั่งลงเนี่ยบอสมรามบานการลางมานั่งสะอาดยังลงเนินนาสะอาดสะอาดถ่ายครอบบอสมรามบวชไปเชียร์มุ่นนะแต่เบจองไอ้สะอาดบอสมรามเตยตีสาธิรนานั่งการล้างสะอาดเตยวดาสลันเฮ้ยมีเล่นนั่งเนี่ยกระแสเด็ดสะอาดท้องมีปัญญาท้องมันบอสมรามการอัจฉริยะในขนมบวชได้โยมก็ได้ไอ้จังอ่ะดอยจังเต้เมียงนั่งมาบ้องกิธานเนี่ยขาดใจการละม้อดอยเมียนรกดักนำเต้เชี่ยปนาดละการดอยซากำเปี้ยอันนั่งอัดเชี่ยเร่ดักเต้เชี่ยกลายมือการกลายมือกิธาตอละตะบ้องวัดบ้องรามตามตีสาธิรณะอันนั่งบานไปชักเชี่ยจมูกเมียงนั่งมาบ้องสลาเมียงนั่งรอไงอยู่อัดใจนั่งไปเชี่ยโยมเชี่ยเชี่ยเชี่ยชิดอ๋อเสียปนาซ้อนตั้งตัวบาลังไงบอมฉลองสลาจังอ่ะตะปุ๊บยิงมาเตะหน้าเนียงนึงอัดเย็นเจนเมาตะปบสุรไทยน้ามาจากสลาเนียงรถเตือนบัตรฟ้องไอ้ที่หายเมาดาลจังเต้เนียงนึงมันจ้องเมาเทียบบ้านฟ้องหายเมาเนียงมันดาลไล่บ้านฟ้องสู้อัดปุ่นเนียงเดิมตอนเชียร์ใส่ย้อนเป็นเหลืออินนะคนเพียวมอชานะโยมดาลจังฟ้องทำเนียงจ้องดังได้ขาดเนียงขาดใส่หมอบใหญ่เนียงตะจ้องดังฟ้องที่เชียร์มันนั่นเนียงกาเชียร์แกมาหายใส่สัตว์ហើយដល់លខើញស្ដាច់នឹងមានស្រីស្នំច្រើនទៅស្រឡាញ់ស្រីស្នំដតីនឹងមាននឹងចំណែនគេមានសេចក្តីក្រោតទៅយកអាខ្ញែនឹងមកដាក់ឲ្យគេលមាស់អាខ្ញែនឹងខ្លះហើយតែអៀបអានឹងដូចសណ្ដែកចឹងប៉ិនប៉ិនរៀមដៃមានរោមជុំវិញខ្លួនហើយដល់អញ្ចឹងអាផ្លែមានរោមរោមដោះតាមលបងហ្នឹងណាយកអាកតិចនឹងមករួយលើគ្រែកន្លែងគេដេកហើយកាន់ដៃទៅប្រឡំជូតគេដល់ជួគេទៅគេវាលមាស់គេរត់ទៅដីលើក្រែដីចំអាខ្ញែលើក្រែទៀតលមាស់ឡើងលមូលខ្លួនដូចទៅត្រូវមកសម្របអញ្ចឹងដល់អញ្ចឹងទៅកម្មពៀនាងធ្វើអញ្ចឹងនាងកើតស្រែមករាប់រាប់ជាតិមកយូរហើយដល់អញ្ចឹងបាននាងស្ដាប់ធម៌ទៅជ្រះថ្លាពីរឿងកម្មពៀភ្នាក់អាឡឹកស្រាប់ក៏សម្រេចដល់សោតាស្រែនឹងក៏ដូចជាមុខនឹងភ្លៀនទៅដូរពណ៌ដូរសម្បល់ស្អាតដូចមាសទឹកដប់ញោមស្អាតណាស់នាងហ្នឹងអានេះសោះហើយក្នុងបច្ចុប្បន្នញោមណាចឹងបានយាយណាតាណាឲ្យតាសាបោះសម្រាមចំណាំមើលមកគាត់ស្អាតញ៉ែបញ្ញែមស្រស់បើខ្មៅវាស្អាតតាមខ្មៅបើស្អាតស្អាតតាមស្អាតបើសស្អាតតាមសតើណាបើថា
ขังมกเตี้ยตีเพลียเตี้ยสัตว์สัมราไม่คอมลิบเกรมเรียบมาใส่ไม่กอดสะอาดได้กินมือตีมกเมาท้าสมานะคือเห็นโยะชอบให้เบสันยิ่งกินมือมาเคยมกเตี้ยสะอาดแต่ให้กินดังดาวเนี่ยขนมเตี้ยนั่งตาได้ในยมนะจังบานเนี่ยคลาดกินมือจะแข็งบายที่รู้ก็ทำไปขนมจะแข็งสัตว์จะชุ่มหัวอะไรก็อิ่มบานนี่ก้มสังคมเขมรตาได้ตัวใบยิบตะลอมพเนจรตาปนากระเบ้าตาได้แช่กิจหายังอ่ะดาวเดือนหนึ่งตาไปเตยบานบนานในซ่องยีกาเตยดาวเนียงสลับเตยยุ่งเตยตะการในทางซู้ตะการจะล็อกใดเตยระบบตังบุญเตยระบบเตยเมนปรุงแดนคือมาดมมาดมยังตะการเตยระบบตังบุญนั่นจะล็อกเสียประตีประบบตังบุญเคยยังนั่งสะอาดไปตะดามเคียวตะดามจองบานเนียงนั่งนะมวยมวยจังบานกิพารูปเงินหนึ่งไอ้ใครยอดจานมาเมื่อเทวดากัดนิดนุ่มสู้ทรัพย์สำเร็จย้อนเอ็นกองผู้ตายจำนองในตันหาเทวบทมวยใส่ถับบานเคลื่อนที่ผู้เงินการจมคันใส่มาพัดเลือดในเคลื่อนเจ้านานามันไปกาบานออกโลกไอ้เทวบทมวยจิตปูลานพายยาตะเปรนิ่งเวงใหญ่ก็ต้องพลัดจิตปูรูปใส่เงินสกอในเกดใหญ่เทวบทมวยจิตปูลานทันแม่ปูเทวดาคนใครไงเงียนหนังกูเตรียมเคลื่อนเจ้าได้ที่ตัวการตรองใจได้เคลื่อนหน้าเทวบทมวยจิตคอมพลังเลือดโชว์เป็นทั้งกลางเวจ่าทันเงียนหนังตัดเจ้ากุ้งสไนฮามันไตรกาบานอโลไปดาวตะเรียงนั่นจะเชื่อว่ามันได้สร้างนอมขณีสำไรแต่ต่อขณีดาวทานนับปันนักเอาใส่ยาจูบินิใช่เราจะติดพ่อแล้วกระดายเฮดายปันบัฟรายเอากระดายขณีโจจะสนาปันปันก็เลยเคลื่อนตะเรียงนั่นเคลื่อนสำลังอันหนักสำลังโอ้ยสำลังเงินนั่นสลายเลือกไอ้เนาะสู้ตีระบบตะตีระบบตั้งลายมากันขณะยังไงเนี่ยเงินกายบ่อปัดเปรอะสมัติเตปุขยมบองนั่งเมียนใส่มาเนี่ยใจเคลียมันบาดซ้อไอ้จังจังไอ้ฟองช่วยเราจะติดพ่อเอาปั้นมือมือหนึ่งหนึ่งให้สู้ทิศบ่อจังเนี่ยต้องเอาเคลียสัตว์สลายไงบ่อจังพลาพลายมาเมื่อสิกระไดสลายยังนั่งยางไม่คลาตาจังไอ้ปั้นมือทิศปั้นนั่งกับแต่มือแล้วยมนะตีแบบบดมวยผักเคลียมสลายเชียงเกย์ฟองตีแต่เคลียยังนั่งล้างเคลียมนั่งโฮจังสิกระไดสลายติดขนมครูนั่งมันเจาะดูตะชัวโฮสละตะเลือกตัวขนมยังโอ้สลายคลังนะเลยที่มาเตะบอลมือทิศรู้ขยมปองกันนะสลายคลังนะตะการนาก็เลยเคยยิงนึงขยมนึงแบดโดนขยมกรุกระกรุกระพยอพยอโดนสกอใจกระดาษรวมรวมในสังเกียมยังบางเออสลายคลังแมนไอ้จะเตะบอลมือทิศขยมไม่ได้สลายเลยเกย์ตั้งอ๋อเอาแต่เพลย์ขยมนึงโดนเคยยิงนึงกระตุ้ยเพลย์ขยมย่อบุกบุกบุกเลยกระตุ้ยตึงกระดาษเลยกระตุ้ยแฉะเลยยังบางเออสลายคลังอ่ะอันนี้ที่มาเตะบอลมือทิศนี่ขยมฟองได้สลายเชียงเกย์เมื่อการนาขยมเคยเงียนนั่งขยมสำลังเงียนนั่งพนักเชียงเรียนจนมาคางกลายโดนพนักกระดามยังบอกปัญหาเมื่อตามการสับมือตึงอะไรจำสับเปล่าคล้องใจยังยังไหมปัญหาเมื่อตามการวินิจฉัยยีระบอยยืงเมาเนี่ยต้องออกเงียนนั่งสับแต่สลายแน่นสลายคลางสลายยังอ๋อตอนนี้สลายปนังอาจตกบ้านแน่นเย่ปิดขยมแน่แน่คอนน่ะก็เลยเคลื่อนเงียนหนึ่งเพียมนะตั้งจัดโวยสลายจะห้องถ้าเดินมันบานเงียนหนึ่งเตะสลับเจ้าล้อโนกอะไรหนึ่งเพียมนะมั้งเตะบัตรบอร้ายเบอร์ฉันเบอร์ตอนมันบานเงียนหนึ่งที่ตอนสลับเจ้าเหงเบอร์ฉันก็มาบานสลับวายบานมาได้เต็มประดายเหงื่อเป็นอัดตะกอกเหงื่อละมั้งเองแค่ไม่บานตะบานตะต้นบานเว้นกิจการเนียงรถรอเนี่ยขับเนี่ยรถรอบ้านตาไปชุมตีรถรอออกเนี่ยไปเตะพิดาไปรถรอสักเหนื่อยใช่ไอ้เนี่ยได้ก่อสร้างสลาสนาสนานั่งอยู่รถรอเนี่ยก่อสร้างบนโดยคลีตามนั่งที่เชียงมนก่อสร้างสลาช่างได้ก่อสร้างเพลงท้องก่อสร้างสลาท้องเมียนตะปนเบาตะบนเนาะตะปนมวยนะท่าอันเชื่อหาวเชียงไอ้บานเก่าเมื่อเชื่อทำไมยันตะปนมวยเจ้าท่านจิตพระในตะนั่งตะการนาคิตาทั้งอันบานบ้องจมูกแต่อันได้ฉันขอชูเคลียตีบตะปนมวยท่าบอกจังอันบานบานเชื่อจีมันลบเต้กีมันโฉมมันลบอันหนึ่งคลางจีละมอเต้บานจิตขอชูประไดตีบเนียงเคลียตาท่านบาดเถื่อกงอันเลยจมูกแต่เนี้ยแต่กระไดอันเถื่ออันกงอันบานบ้องได้ตกเมียอันได้ตาอันตายตะครูน้อยจะตาเชียงเกย์ก็กระไดสลานเชียงเกย์ให้คมตะคราเลียบจะเคลมก็หอมมดเพื่อจะกระโจ้เอาจะสู้จะตีสลายนึกก็จะพนังบ้านนั่นคลอเรื่องบอลเนี่ยเสียกับสลับเต้กิจการเต้กับปนใบเตยน้องเนี่ยตากับปนมวยตอนจะจะบัดเนียงมวยโตหน้าประชาชนมันอู้จะการจะกบมีโน่ในโยกนมอ่ะฮะจ่อมาจับกบมีนั่งยอมเอามาดานเนียงอะเมื่อไหร่เมื่อกี้เนี่ยมาการเตวดา
เนียงไฟปนตั้งใบนั่นคือเนียงสะทอมเนียงเนียงสะจัตตาเนียงสะนันเตียเกิดพอดีพอดอโอ้ยเนียงเนียงสะอาดตาสัดเนียงหลังซ้ออาจจะเรียบตำมาใส่ลูกจองไอซ้อไอซ้อด้วยโกบมนองแมนให้หมดเนียงกระห้องร้อนเนียงหมดกระห้องให้จะเครมไม่ช่วยไปนั้นอาจารย์โอ้เนียงเป็นกระจอกแหวนสู้จะกระจอกเกาะมันสู้ยาวนะไอ้ช่างเงินนะอาชาช่างแมนทำมันเอาเงินโยมตบไตคลุนในกระจองยายทานเนี่ยตบไตคลุนหมอบบนปนเนียงนั่งอัดเทอร์บอลซ้อไตตัวละงอไม่ใช่ไตคลุนมาเช็ดนั่งบักบนเนี่ยไอ้ช่างบานเวช่างไอ้บะยังไตคลุนหมอบบนเราไอ้โยมหมอบบนหมกซ้อนะรอซีซารอซีทูก็มาหมอบบนหมกชูรอซีตังมันยังไงนะมาสนับทอมกซ้อซาบานรอลาเฮ้ยก็มอยกับเวงกับวานไม่รอซีทูมั้งไปทำมาสนับทอเธอหมกชูอ่ะนั่งรอซีตังมาเลยจังเลยเงินนั่งคังเกะอีอังกิการเตรียมนาคิดดูอย่างคังเกะแบบนั่งเธอไม่จะจับเกะไม่กล้าไอ้กบยังเนาะบ้านทานเรื่องทานเมียงอ่ะจองการโดยเกจังเนี่ยจองบ้างไปจองเตยเป็นกันซาลเมียงนะยอมมาเปลี่ยนเป็นกบนั่งกันซาลพระปีนั่งเงยตะการชมนชนางกันซาลติดกบชมนชนางนั่งกันมาโกนซาลกันซาลติดตีบัมพัดบานจีประกุนบานไอ้ยังบานประกุนไปอ่ะเสียแต่เมียงเนี่ยก่อสร้างสลายในตาหนังเตยบานประกุนบานมือเจ็ดแต่อันลางตามประกุนนะไอ้จังอ่ะมูดสลันชิงเกย์คอยนั่งอ่ะไอ้ในทางซัวน้องเมียนบำบอนเจสจ่อประมาณรวมมันในยทางประมาณเตี้ยปานประดาเลยอะตัวปานประดาจะเมียนบำบอนเจสจ่อไอ้นั่งไอ้นอกตั้งแต่ช่วงสลานั่งสลาจะทอมเมียทางสลานั่งเจรบอนนะปานดังสลาบอกประเดี๋ยวถือสลานจะพ่อเนยน้องได้ไอ้จังยินยอมก่อสร้างสลานั่งถือพ่อเนยน้องบานที่คมดังยิ่งนะไอ้จังยินยอมจองขาดก็ได้อับอับจองเลยไปจองขาดก็มันมาเอาเลยไอ้เบอร์จังก้มเทเลนแต่ก็ไอแต่การก๊อกรถมันรวยปิจงไงไอ้ใบแต่การเชียนต้องคลาดชอบสำรอกไอ้ใบจังเตตอหลักการมาเชียนมนุษย์เตตาเมียนปัญญาพลิ้งตารอรอชีตนางอาชีอาในซ่องบ่อนก่อสร้างสลาสนะนั่งบานบ่อนตึงยุบตึงไงขยมกนานั่งสำแดงจานเปย์ได้ตาให้ประคุณมาจ้าข้างนอกกระปงตะตะเอโอจะยังไอ้สู้ตึงตึงซ่องตึงตึงพร้อมช่วยไอ้เต็งมาดองนะนั่งจึงก้าวบานชกไอ้แต่หยาบจองเตตีอาในซ่องนะหากบานส่วนที่น้องบานกับบานมือเขาลงตะแลงอยู่มั้งบานจังปัจจัยประกันกับตรงตันตึงน้องบานไล่เป็นวิเลียร์บอปัจจัยประกันบานไล่ขยมประกาศนาสัมได้เตยน้องบุญลูกเป๊ะฉับเชนทองไอ้บุคลาตนาเป็นต้นยาเจ็ดได้กับตรงไอ้ทองอารัตเมียประกันมาจ้าได้ตันตึงรงจำทางการบานจอบนัวไล่จอบหายส้มเวประกันตันในโดยวิญญาณส้มนิมนต์จืดสาธุเชกาวเชกาวเชกาวอีอนุไทยฉลาดฉลาดไอ้ฉลาดเทียบโยมนะจอมเจี๊ยบเบาสายลูกไอ้ลูกเจ้าแต่งูงูกะธรรมะเจ้าเพยคลาดยิ่งดำดำปากเกะไปตั้งจักมันลูมาจานน้องมุกตาอ้อให้มาหมดนะไอ้เจ้าแต่งูวบวบวบตั้งเจ้าเพยจังหดตุกลูกอ่ะไอ้ยิ่งโยมมือมาไปให้จีเพยเด้อธรรมะจังจีงูงูตั้งบุกเข็นไอ้คอยเราต้องอ้อลูมางูไปมุกในอ้อให้ไอ้ตามสำนวนนั้นมันตามสำนวนนั้นอาตมาตาสู้ตามาสำนวนนั้นจบไปปนัดเอาแต่เป็นโลกอาติบายเจี๊ยบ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 มอจังตุจิมอ้อเจ็ดซ้อจังไทยมาสำนวนเตี้ยเอาอนุทายอนุทายไอ้กูเจ๊ไอ้กูเจ๊มาแล้วฉันได้รับบังเต็งตัวซ้อเจ๊นู้นโยนนะดังจิตจิตมนสันสมปนกูซาละไว้กูเจ๊มาแล้วเจ๊นู้เจ๊อันนั้นเจ้าอนุทัยกับอาเลียตำแหน่งไอ้อนุทัยตะขยมประกาศนาตึงตึงรองจำนั่งอดอดซ้อตะมองจังตะไออนุทัยนั่งเบาสลายละหูตะมองไอ้รู้รู้ยึดโยมนั่งหลังพลึกกรุบตะเคียไอ้เนี่ยจับบ้านสไรหอยน้อยโยมมือสไรหอยมาสนูนั่งเตี้ยจับไอ้มือสไรบลิมสไรนาไอ้จับบอดนามนไอ้สไรหอยอ่ะปอนั่งไงเมื่ออนุทัยอันนี้สร้างแต่อนุทัยบางอธิบายสลายสิขใดบอกนั้นก็ละโมบยึดโยมสดับบางไงบนใต้ยมประกาศนาในตะสองไซบนใต้ไอ้บนใต้จะจงกรายนิสมประกินปออนุทัยเจ้าโยมมาเจ้าสมใต้คลังอย่างนั้นอ๋อยึดโยมไงโซบยึดโยมจากขนมปฏิจากกรายปฏินั้นนิมนต์อนุทัยนั้นติดกันยุบติดกันไงก็เอาปานสำราไอ้ซ้อนั่งนั่งปกินปออนุทัยจังสำนวนจงกร้อยจงส่วนอนุทัยเจ้าท่าตาเหยียดโยมกดบ่อเราสัตว์ไอ้ฟื้นบนคลองนั่งอ่ะ
ตาเมียนประยาวยานาคลาได้ตัวอนุทัยสมวิสัชนีสมานจอบร้อยคอมออแล้วประตอติดติดอัดฟัวมาเตะเยี่ยยที่ยังจกจะแก้จกจูงก้อนอันนักกอดจ้าประกันมาจ้าเกมได้ตีละเฮาด้วยถ้าเอาปอขยมกันนานั่งเอาเกมมนเตะตึงยกตึงไทยขมิ้นชกบึกขมิ้นชกเมียนเมาไอนาช่ำไอเมียนเมาไอนาตั้งประกันมาจ้าเฮ้กงเรียนในพนมเป็นชันแต่ประบอเสียงในประบอตะไครนึกว่ากายสู้มาเลยบอลฉลองเมียนประยาวแต่สู้ให้ใจจันยำลาวจะตีดะเมียนประยาวฉลองนั่งเมียนอัดแต่ในผมเปิลผมมวยยางแต่ผมเปิลยางโยมกัดตั้งแคบใครใครตามเปลือยเรือแต่เจ้าดาวซาสู้มาแต่เฮ้ฉลองตีมวยเมียนในถ้าจันยิ่งพอดปีอันนะโยมน้ำพอดปีมาชาเดียดาวกิหายเท่าตมัดทานังปตัดทาตีให้จิตตาเราไอ้ตอนละฉลองตีปีเมียนในธรรมะเมียนในธรรมบ่มเป็นเจตนาตีใบนั่งตะครุบปีโพกิท่านเนี่ยทวีตีนนั่งไปตอนละเมียนเจตนาเตียงใบดาวกิหายกับตบเตะตีนเนี่ยส่งมาเอาหาวเตะเนี่ยเอาเตียนเตยยางเจตนาเชียร์ตาเตยอ้อมบนเตลเอาอิงการบนกอสร้างสลานั่งเก็บบุ้ยเตยอ้อมมาซากระพงตะกอสร้างเตยอมาตาแม่ละกอสร้างรู้จะให้เตยอมาตาที่กมาชอบจุนเตะอันนั้นปปเจตนาตีให้เจตาเราเป็นปิ้นเจตนาตีใบหนึ่งเองเอาไปปิ้นกมาสไตล์คร้ายเพื่อเตรียมตามกำลังรอบเลยมันก็แบกเลื่อนเมียนกมาสไตล์คร้ายนอมเขาเตรียมจำนายผลเตรียมมันบานพอลชลองนั้นตีใบเมียนในท่าเทือบอลปะทันใบโยมกอสร้างไอ้ให้มันเทือบอลก็ก็อย่าบานบอลได้มันชลองก็บานบอลได้จิ้งดงไอ้กีพร้าบานบอลนะเพื่อพลาหายกีปลาเต้ากีปลายุบกีปลาง่ายยืนบานบนถึงยุบตั้งไงยะปันตาได้มาฉลองนั่งตะไคร่บนโดยตะปุ๊ดตรงสำแดงตะปนยันเชโปหรือเศร้ากาจราการจราเทนั่งตามฮิชันเตียงการจราเท่าตะเข้าปนยันตะโอจะยาวท่านเนี่ยก็สร้างสมสมบนหายเจ้าจะทูบนนั่งตะไคร่ยันเชตนะเชียร์ปลาชุดตะไคร่เดือดทิพย์ถ้าบัดขาบนนั่งระเมยนอมมายืนบานกระไดซบอ่าแล้วตะไคร่บนระเบิดไหมเจ้ามาเทบอลไงนั่งอังกาคือเลยเลยก่อสร้างยังใจง่ายดารามาเทไงนั่งบานบอลนะมั้ยมาโจบอลบานบอลมาเครือบมาเตะไอ้นามาสกาปรัตนาไตรบานบอลมาเครือบมาเตะสมาเทนซาบานบอลมาโจดมาเตะสลับโลกจิบรามแปรสระดับบานบอลมากำรับมาเตะเฮ้ยสลับพอเตะชนะบานบอลมาสินทักมาเตะประเกินเทวิจัยลูกบานบอลก็เครือบตัวเตะสายประเกินจึงงานลูกบานบอลรอมานอนตะเทียนโยมไปกันนะบกมตะบานเพื่อแถมมันยังบานบ้นบ่ายจังเคยพันนางไอในดาวเกตเพื่อบอลตะไทมไอในปีบุญนอกคือเอาชมูทานยังตามกีนี่ตุตตาสนาเยิ้มรุงรุงริจมรานตะบานตอละตามกีโดยสลานั่งบัตรเพื่อตะมันเนไอก็ว่าออกกาเมียนจังบ่ายตะตามกีบานชานจังบานเกตเพื่อบอลนั่งไอเมียนกาตามกีเมาตั้งเย่ตั้งตาเมาตั้งอาจารย์เมาตั้งโดนชีเมาตั้งอยู่รีเมาตั้งเนี่ยนิพนธ์เมาตั้งอยู่บุญเมาตั้งเนี่ยกระแทกเมาตั้งตองพนมกองไรต่อเมาตั้งอาธมาตะเกียบเงี้ยก็ได้เมื่อก่อนดำเนียนบอลฉลองมันมาช่วยเยตาเคลื่อนเยตาเงี้ยไงนั่งได้ตาเมียนบอลฉลองนะบางมาช่วยเยเคลื่อนเงี้ยเธอเพนเรียงขมายขมายเยอะนะเห็นไหมกระทำเนี่ยมาจากบอลเมียนเพนใบเยอะเนี่ยมาจากบอลมวยเพนซ้อมมวยเพนกระห้องมวยเพนขมายเยอะไอ้ตะเพนขมายยังบอลเฉาหน้าดอลมือหยุดตึงเงินเงินขมายอะตั้งอ้อตะเคียนนั่งสับตะบานบอลเฉาหน้าเหม็นเพนซอยนะไอ้ดาวจังให้นั่งตามเมื่อกี้บอลมวยเตี้ยฉลองมวยเตี้ยปีปั้มเงินในทางอนุครัวอนุครัวทำไมอนุครัวเนี่ยดันบานโจ้ขมายตาเอ้ยกายกระไรเลยเพื่อสลาหน้าอันจองโจ้เกย์ได้ปนังกาหนังอันไปช่วยโกนไปช่วยวัดเมียนลุยไอ้จังให้อะไรเกย์ดาวด่านเมียนลุยกิเพื่อหายมาไทยอันอับบานบอลเกย์ได้เมื่อตั้งเย่เย่ไปทำสู้เจ้าล้านอันบานไปทำสู้โอเคเต้บ่ายจ้องบัดนายกลายเต็มบานโจติงกลายมุ่งมาโจไงนั่งก็ชมูทารุ่มจุดไหนก่อสร้างสลานั่งเกได้ในช่องติดตั้งอาเอาบ่าโจจะเนียกีเปรี้ยนายมปีโพตะยิงบกสลับไปบ่าสลับไปเงินย่อยไปบานบกโกลปลวกคลาเกบบุญและเอาใจเธอบ่นจะตะตะไกจะเชียวตะจวบกลางเอกระปงไตก้นเอาใจเธอบ่นเตยมันกลายเตยเราจะขลุ่นพลับไปแต่ปนก้นใจเย็ดไทยมือเกศายกแต่บัดแต่กบเจ้าแต่เต้ไม่กระมันตะกายตะกายทะเลวเกศตายบกอบแบบนี้หายเงินตะแบกเจ๊กเกิดเอาเฉยนักสมานตะขลุ่นนั่งใจแต่รวนในเวมานายนั่งเต้ในบ่าวจ่าซอเต้สมานคอซ้ออดสบายสนอตะขลุ่นการนกแต่ชั่วการเงินเวียนเชื่อชกมันกัดสบายนกสันสันเปลี่ยนตาเพื่อวันนี้
ត្រូវតែប្រឹងប្រញាប់ធ្វើបន្តឆាប់ចាប់ពីពេលនឹងឯងកុំទុកថ្ងៃក្រោយព្រះគិតទៅវិញថាការស្លាប់នឹងឯងអត់ទៀងទេណាលោកតាខ្លួនស្លាប់ទៅធ្លាក់នរកជ្រៅរងទុកខ្លោចផ្សាមកកើតជាប្រេតរស់អត់អាហារតើទ្រព្យសម្បត្តិឯណាមកជួយយើងបានអញ្ចឹងយើងផ្ញើទ្រព្យទៅហើយទៅស្មើនឹងពាក្យថាដាក់ចូលទៅនាគាព្រះធនាគារគេបច្ចុប្បន្ននឹងបើកបានបច្ចុប្បន្ននេះជាតិក្រោយគេអត់ឲ្យបើកទេប៉ុន្តែបើដាក់ចូលធនាគារព្រះនឹងបើកបានរាល់ៗជាតិអត់បាត់បង់ទៅណាទេណាញោមអញ្ចឹងញោមមើលអ្នកដែលមិនបានដាំពុះនឹងຕົកបានជាកើតឡើងមកអត់មានទីសនាសនៈទេអ្នកខ្លះកើតមកបានមកពនុបនៅក្បែរភ្នក់អ្នកខ្លះកើតពុះច្បាល់អ្នកខ្លះកើតក្រមជំរុកហើយបើគេចង5ថ្ងៃនៅ5ថ្ងៃគេចង5ភ្លៀងនៅ5ភ្លៀងធ្វើម៉េចឯងវាអត់ផ្ទះបើគេដាក់មុងឲ្យគ្រាន់បើគេធ្វើភ្នួឲ្យគ្រាន់បើគេមិនធ្វើភ្នួឲ្យទេបោកមុងប្រយុទ្ធទៅភ្លឺអត់មានភួយក្បាប់អត់មានខោអាវអត់មានផ្ទះជ្រកកោនគេឲ្យកតុយមួយសម្រាប់បោកមុងច្រើនតែជើង4ខ្លះមានស្នែងខ្លះអត់ស្នែងខ្លះមានផ្លាបពួកនឹងរស់នៅដល់អាសាគេទេអត់មានផ្ទះសម្បែងទឹកប្រកបហើយចឹងបានជាយើងនឹងខំធ្វើបន់ធ្វើទៀនកាលឡើងមានផ្ទះធំដំណុំខ្ពស់ហ្នឹងមកទៅយើងចម្លងទ្រពហើយអត្តន័យទី7ហ្នឹងមានន័យថាឆ្លងនៅនងឆ្លងនៅវិលវត្តសង្សារដែលយើងសន្សំបញ្ញាដោយការស្ដាប់ធម៌ប៉ុន្តែទៅចោះប្រគុណម្ចាស់ខ្ញុំកណាមានមធ្យោបាយឯងតែនឹកឃើញបើសិនជាញាតិញោមនឹងចង់បានរឿងរ៉ាវអានិសង្សបុណ្យនឹងឲ្យក្បោះក្បាយជាងនឹងទៀតមានមធ្យោបាយមួយទៀតគឺអរតនីប្រគុណម្ចាស់មហាថែនឹងសម្ដែងម្ងឯងសូមនិមន្តជ្រាបសាធុសាធុសាធុជ្រាបហើយអនុថែខ្ញុំបកករណាចង់សម្ដែងដែរប៉ុន្តែដល់ទៅពេលអនុថែដាក់ជះជះជះមកអញ្ចឹងព្រោះសុខគ្រប់សពអស់ហើយបាច់ចាំបថែនឹងញោមណាបញ្ចប់តែមកទៅនឹងហើយញាតិញោមក៏ហៀងយប់ណាស់ទៅហើយអញ្ចឹងដើម្បីអនុលោមទៅតាមពេលវេលាក៏សន្និមត់ថាប៉ុណ្្នឹងទៅចោះញោមណាស់នឹងហើយបើសិនជាច្រើនហួសជាងនឹងទៅទៀតនឹងក្រែកលោធុញទ្រាន់ទៅវានាំទៅកពុកបន់អូធោសាទវោហើយសាទុសពបរោះប្រុសស្រីទាំងឡាយនិគមវចនៈធម៌ដងខ្ញុំកណាស្មាធិបទាំងពីរអង្គបានសម្ដែងត្រួសត្រាយបរិយាយអថាសបាយទៅប៉ុណ្ណេះក៏សន្និមត់ថានឹងបញ្ចប់តែមុននឹងបញ្ចប់ខ្ញុំកណាស្មាធិបតំណាងឲ្យលោកអ្នកម្ចាស់ផ្ដើមទៀនសម័យផ្ដើមបន្តអក្នុងឱកាសពេលនេះក៏សូមប្រមែប្រមុំផ្ដុំប្រមូលកងការមហាប្រសាទដែលកើតសម្ពីចេញអំពីសទ្ធាទឹកចិត្តរបស់ញាតិញោមទាំងអស់នេះក៏សូមបទិសចែកចាយខ្សែជួនដល់បុព្វការីជនខ្មោចមុនខ្មោចក្រោយ100ជាន់1000ជាតិវិវិតកំណើតទៅកើតក្នុងទីណាកន្លែងណាក្តីអិមេនីបញ្ញតេជេដោយអំណាចនៃមហាប្រសោក្នុងឱកាសពេលនេះក៏សូមតែជួយស្ទូចត្រសណ្ដោងយងយិតនៃបព្វការីជនរបស់ញាតិញោមទាំងអស់នោះយកទៅការដាក់នៅក្នុងទីដ៏ពោះជាពិយោធិបនេះម្យ៉ាងម្យ៉ាងទៀតសូមរំលែកបណ្ឌិតប្រសោមួយចំណែកចែកជូនដល់លោកតាលោកយាយញាតិញោមត្រីប្រុសទាំងអស់ដែលបានស្ដាប់ធម៌ទេសនាទាំង7ម៉ានក៏សូមឲ្យមានប្រាជ្ញាឆ្លៀសវៃរៀនអ្វីទុនមាត់មហាចាំកើតជាតិណាណាសូមកុំឲ្យល្ងឹតកុំឲ្យល្ងងកុំឲ្យខ្វាក់កុំឲ្យខ្វិនកុំឲ្យកូនឆ្លងទៀតកតញ្ញកតឿឡើយកើតជាតិណាណាសូមឲ្យមានកូនប្រកបទៅដោយកន្លងធម៌កើតជាតិណាណាសូមឲ្យជួបតែសពបរោះជួបតែអ្នកល្អអ្នកអ្នកមានចិត្តស្មោះត្រង់កើតជាតិណាណាសូមឲ្យជួបប្រពុតជួបប្រធរជួបប្រសង់កុំបីអខានឡើយអាយ៉ាងធម្មទេសនានតេតាការសំដែងនៅប្រធរទេសនាក្នុងឱកាសពេលនេះក៏សន្និមត់ថានឹងបញ្ចប់ដោយសង្ខិតក្រិតសង្ខេបបែបយ៉ាងខ្លីចប់ប៉ុណ្ណេះស្លេះប៉ុណ្ណឹងអស់សេចក្តីចប់វគ្គជ័យនិវិជ្ជាថាអេបាំងអាមេនអាមេន